สวัสดีจ้า เอฟซี สุขุสุคนจ้า นี่ก็สิพามาเบิ่งเพิ่นเฮ็ดคอนโดมดแดง สิเลี้ยงมดแดงจ้า ซ่างเพิ่นเฮ็ด สวัสดีครับ เอฟซีทุกคนครับ นี่ก็แล้วๆ ครับ คอนโดมดแดงครับ สิลองมาเลี้ยงเบิ่งเนาะครับเนาะ ว่ามันสิเป็นคือเขาเฮ็ดบ่ เหลือแต่ไปเอามดแดงมาครับ เดี๋ยวต้องทำการไปเอามดแดงเนาะครับเนาะ ไปหามดแดงมาใส่ คือคอนโดเสร็จแล้ว อันนี้ก็เฮ็ดสองชั้นเนาะครับเนาะ เอามาเพิ่นก็สิตกลง ให้เพิ่นไต่ขึ้นมาได้ใหม่ครับ นี่ก็ไว้ใส่น้ำให้เพิ่นเนาะ มันสิเป็นคือเขาเลี้ยงกันบ่ครับ มันสิออกไข่บ่ ฝากติดตามไว้เด้อครับเด้อ เดี๋ยวเอามาปล่อยแล้ว เดี๋ยวจะถ่ายคลิปต่อไปเนาะครับเนาะ ตอนนี้ก็คอนโดมดแดงเนาะครับเนาะ อันนั้นของอันนี้ หนูนี่บ่ทันหลายดอกครับ ลองก่อน ลอง 3 วันก่อนนะครับ ฝากติดตาม ฝากกดไลค์ด้วยครับเด้อ ฝากกดติดตามแหน่ อันเอฟซีที่ติดตามก็ขอบคุณหลายๆ นะครับเด้อ พ้อกันคลิปต่อไปครับ สวัสดีครับ